เปิดครัวซากุระ มื้อนี้สิเสนอเมนูพระเอกประจำร้านของเฮา นั่นก็คือเมนูส้มตำ เป็นหยังคือได้เอิ้นเมนูพระเอกประจำร้าน ก็เพราะว่าเป็นเมนูที่ลูกค้าเกือบทุกโต๊ะจะต้องสั่ง เบิ่งจากสีของน้ำปลาแดก สีแดงจนแสบตา เทวดาก็ต้องใส่แว่นตาดำ น้ำปลาแดกของเฮาคือตัวหลัก นัวลึกบ่เหม็นคาว ตามสโลแกนของน้ำปลาแดกเฮาเลย นั่นก็คือ เค็มนำ เค็มตาม แล้วก็เตรียมฟอกไต น้ำปลาแดกของเฮา ลูกค้าย่างผ่านหน้าร้านหอมเตะดังทวนๆ ไผมักน้ำปลาแดกนัวๆ บอกเลยว่าต้องแวะ ส้มตำของเฮาก็มีหลากหลายเมนู บ่ว่าสิเป็นตำปูปลาร้า ตำแตง ตำถั่ว ตำไทย ทางร้านของเฮาก็มีไว้บริการ สำหรับเมนูเดอะเบสของส้มตำนั่นก็คือ เมนูตำเหลาปูนานึ่ง เบิ่งคลิปมาฮอดนี่แล้ว ผู้ใดยังบ่เคยขึ้นสวรรค์บ่ เมนูนี้ผู้ใดได้กินปานได้ขึ้นสวรรค์ ปูนานึ่งของเฮามันเต็มท้องทุกโต โตใดบ่มันเฮาก็เอาไว้ป่นให้แม่ครัวกิน ส่วนโตมันเต็มท้องเฮาก็เอาไว้มาให้ลูกค้า บอกเลยผู้ใดอยากขึ้นสวรรค์ต้องกินเมนูนี้ ยิ่งอากาศประเทศไทยมีสามฤดู ฤดูร้อน ฤดูร้อน แล้วกะฤดูร้อน อากาศร้อนๆ แบบนี้ ต้องลองจัดเมนูแซ่บๆ ให้หายอยาก ที่เห็นอยู่นี่ก็คือเมนูตำทะเลเดือดแซลมอน ผู้ใดอยากลองมาพิสูจน์ความเดือดของทะเลต้องมาลองเมนูนี้ ไปกันต่อด้วยตำด้องแด้ง บอกเลยว่าเส้นด้องแด้งหนึบๆ กินกับน้ำปลาแดกนัวลึกของเฮาเข้ากันดีปานหยัง คันสิให้อธิบายเมนูส้มตำของร้านเฮา ตั้งแต่เช้าจนค่ำคงอธิบายบ่หมด อยากให้ลองแวะเข้ามาซิมเบิ่ง สำหรับผู้ใดที่เบิ่งคลิปมาฮอดนี่ กะขอบพระคุณหลายๆ เด้อครับผม ที่ทนฟังเสียงเป็ดเทพพากย์เสียงจนจบ